ఓ పక్షి బ్రతికి ఉన్నప్పుడు చీమల్ని తింటుంది. అదే పక్షి చనిపోయినప్పుడు దానిని చీమలు తింటాయి. కాలం, పరిస్థితులు ఏ క్షణంలోనైనా తారుమారైపోతాయి. అందుకే మిత్రమా, జీవితంలో ఎవర్నీ తగ్గించి మాట్లాడకూడదు, ఎవర్నీ బాధించకూడదు. ఇవాళ నీవు శక్తివంతంగా కనిపించొచ్చు, కాని కాలం నీకన్నా శక్తివంతమైనదని గుర్తుంచుకోవాలి. ఒక చెట్టు నుండి లక్షల అగ్గిపుల్లలు తయారవుతాయి, కాని అదే లక్షల చెట్లను బూడిద చేయడానికి ఒకే ఒక్క అగ్గిపుల్ల చాలు. అందుకే మంచితనంతో ఉండాలి, మంచి మనసుతో ఆలోచించాలి. ఏమంటావ్?